วันนี้มีข่าวนะเจ้า จะแจ้งหื้อกับปี้น้องจาวจังหวัดลำปางได้ฮับทราบนะเจ้า โดยเฉพาะเรื่องของก๋านตี้รัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์ นางสาวปิยะรัตน์ ติยะไพรัตน์นะเจ้า ต้านมีก๋ำหนดก๋านเดินทางมาราชก๋านตี้จังหวัดลำปางในวันพรุ่งนี้นะเจ้า เพื่อติดต๋ามงานต๋ามนโยบายของกระทรวงเกษตรและสหกรณ์ พร้อมกั๋นนี้ก็จะได้ฮับฟังปัญหาความเดือดร้อนของปี้น้องประชาชนในพื้นที่จังหวัดลำปางนะเจ้า วันพรุ่งนี้วันอาทิตย์เนาะ ก็ถือว่าเป๋นข่าวตี้แจ้งหื้อปี้น้องประชาชนได้ฮับทราบนะเจ้า วันนี้เปิ้นก็อยู่ตี้จังหวัดลำปูนนะ ก๋านเดินทางของต้านนะเจ้า วันพรุ่งนี้เนาะ เวลาประมาณ 8 โมงป๋ายๆ นะเจ้า 8 โมง 20 นาที รัฐมนตรีว่าก๋านกระทรวงเกษตรและสหกรณ์พร้อมคณะ ก็จะออกเดินทางโดยรถยนต์จากตี้พักนะเจ้า ไปยังเขื่อนกิวลม ตำบลบ้านแหลง อำเภอเมือง จังหวัดลำปาง ซึ่งเป๋นระยะทางประมาณ 41 กิโลเมตร ใจ๊เวลาเดินทางประมาณ 40 นาทีนะเจ้า เมื่อเถิงจุดตี้นึ่งก็คือ ต้านจะได้ปบปะปี้น้องประชาชนนะเจ้า ตี้บริเวณเขื่อนกิวลมเนาะ ก็จะมีต้านผู้ว่าราชก๋านจังหวัดลำปางของเฮานะเจ้า ต้านก็จะไปกล่าวต้อนฮับนะเจ้า รัฐมนตรีว่าก๋านกระทรวงเกษตรและสหกรณ์พร้อมคณะเดินทางมาเถิงเขื่อนกิวลม พร้อมกั๋นนี้ก็จะสรุปนะเจ้า ก๋านดำเนินโครงก๋านส่งน้ำ แล้วก็บำรุงฮักษากิวลม กิวคอหมา โดยต้านผู้อำนวยก๋านส่งน้ำ แล้วก็บำรุงฮักษากิวลมตี้ และกิวคอหมานะเจ้า ต้านรัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์นะเจ้า ต้านรัฐมนตรีก็จะได้มอบนโยบายพบปะปี้น้องเกษตรกร ฮับฟังปัญหาของเกษตรกร กลุ่มผู้ใจ๊น้ำเขื่อนกิวลมนะเจ้า พร้อมกั๋นนี้ก็จะมีก๋านมอบปัจจัยก๋านผลิตทางก๋านเกษตร อย่างเช่น พันธุ์ป๋าจ๋ำนวน 150 ชุดนะเจ้า น้ำหมัก พอดอ จ๋ำนวน 100 ชุดนะเจ้า พร้อมกั๋นนี้ก็มีก๋านปล่อยพันธุ์สัตว์น้ำนะ เวลาช่วงบ่ายนะเจ้า ช่วงบ่ายเนาะ ต้านรัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์พร้อมคณะ ก็จะเดินทางไปตี้หอประชุมตี้ว่าก๋านอำเภอนะเจ้า พบปะปี้น้องเกษตรกร ผู้นำชุมชน กลุ่มแม่บ้านเกษตรกรแม่เมาะหลวง อันนี้ก็จะเป๋นกิจกรรมในช่วงของภาคบ่าย ต้านรัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์พร้อมคณะ ก็จะปบปะปี้น้องเกษตรกรตี้หอประชุมตี้ว่าก๋านอำเภอแม่เมาะนะเจ้าเนาะ ช่วงบ่ายนะเจ้า ต้านใดตี้อยู่ตางแม่เมาะนะเจ้า นะ อันนี้ก็ฮับฟังข่าวสารไว้นะ ก็จะได้นะเจ้า มีโอกาสเนาะ ได้เสนอปัญหาอย่างต่างๆ นะเจ้า วันตี้ 12 วันพรุ่งนี้ บ่ายโมงเกิ่งเช่นเดียวกั๋นนะเจ้า รัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์พร้อมคณะ ก็จะเดินทางไปตี้ทำก๋านสหกรณ์ก๋านเกษตรห้างฉัตรนะเจ้า ก็จะมอบนโยบายปบปะเกษตรกรกลุ่มสหกรณ์ก๋านเกษตรห้างฉัตรนะเจ้า และหลังจากนั้นเนาะ ก็จะเดินทางไปตี้ทำก๋านกลุ่มวิสาหกิจชุมชนนะเจ้า กลุ่มข้าวทิพย์ช้าง ตี้โรงงานสีข้าวนะเจ้า ก็จะมอบนโยบายพบปะเกษตรกรกลุ่มวิสาหกิจกลุ่มข้าวทิพย์ช้างนะเจ้า อันนี้ก็เป๋นแผนก๋านเดินทางนะเจ้า ของต้านรัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์ ตี้จะมาพื้นที่ของจังหวัดลำปางของเฮา ก็ถือว่าเป๋นโอกาสดีเนาะ ต้านตี้มีโอกาสนะเจ้า ไปร่วมต้อนฮับนะ ต้านรัฐมนตรีช่วยว่าก๋านกระทรวงเกษตรและสหกรณ์ นางสาวปิยะรัตน์ ติยะไพรัตน์นะเจ้า